남의 걸 뺏었으면 네 것도 내놔야지. 그게... 세상이 칠한다. 내가 죽여버렸어요! 어머니, 아들... 사랑이 아니었어요. 그래서 죽였니? 그러고 싶었죠. 그때 안 죽였어요. 죽여버렸구나. 나야말로 널 죽이는 건 일도 아냐. 근데 왜 살려둔 줄 아니? 죽으면 자식이란 애물신정을 모르니까. 내 새끼 살려주세요! 내 새끼 살려주세요! 그러니 내가 겪은 10년을 너도 겪어봐. 아득바득 지옥 속에 살면서. 이제부터 네 엄마 빈자리 내가 채워줄게. 네, 어머니. 거짓말의 거짓말.